올해 무엇을 하든 대박 중에 왕 대박. 어? 그러니까 똥을 팔아도 대박 중에 대박. 그게 무슨 말이냐? 하늘의 운이 열리고 또 땅에서도 받쳐주고 이러니까 이 사람은 올해 대박 중에 대박이라니까. 무조건 대박이야, 내가 볼 땐. 네, 선생님 안녕하십니까? 네, 안녕하세요. 네, 이번 시간에는 저희가 좀 어떤 분 사주를 드릴게요. 네. 그래서 이분의 딱 느껴지는 것들이나 아니면 뭐 현재 상황 그리고 또 앞으로의 미래 이런 것들을 그냥 편하게 느껴지시는 대로 말씀해 주시면 감사하겠습니다. 일단 생년월일을 좀 불러드릴게요. 네. 네. 그냥 내가 느껴지는 대로 얘기해 볼게요. 네. 뭐 빼고 할 것도 없이 일단 이분은 올해 무엇을 하든 대박 중에 왕 대박. 그러니까 똥을 팔아도 대박 중에 대박. 그게 무슨 말이냐? 이 사람은 아마 작년 후반 정도부터 운이 열린다고 봐야 되거든요. 그러니까 하늘의 운이 열리고 또 땅에서도 받쳐주고 이러니까 이 사람은 두말할 거 없이 그냥 하는 일마다 승승장구고 또 여기서 포인트는 뭐냐면 이 사람 자체가 생년을 저한테 줬잖아요. 그러니까 이 사람은 조상에서도, 그러니까 자기 조상에서도 합의가 들어. 그러니까 우리가 뭐든지 어떨 때 보면은 뭐가 이렇게 톱니바퀴도 딱 맞아 떨어지는 시점이 있잖아요. 그런 것처럼 이 사람은 조상하고도 합의가 되기 때문에 조상에서도 도와준단 말이야. 그러니까 이 사람이 그 전에 예를 들어서 자기 일에서 뭔가 답답한 게 있었으면 작년 후반부터는 이제 쭉쭉 올라가는 상승하는 운이고, 그랬더니 세상에 또 주변에서도 막 밀어주네. 주변에서도 너도 나도 밀어주네. 이뻐라 하네. 자기 운이 좋을 때는. 그래서 지금 어떤 일을 하는지 모르겠지만 이 사람은 목소리를 많이 쓰는 일을 해야 돼요. 직업상 사주 자체가. 그게 본인하고 맞는 그러니까는 아나운서도 있을 수 있고 기자도 될 수도 있고, 자기가 만약에 아니면 가수가 된다든가. 왜냐면 이 사람 자체 사주는 보니까 목소리에 운이 있단 말이야. 입에. 그러니까 별로는 말로 먹고 살든 입으로 먹고 살든. 그 입을 가만히 있으면 굶어 죽고, 입을 아따다다 계속 아다다다다 움직이면 대박 나고 돈 벌어 먹고 살고. 그래서 이 사람은 목소리에 아니면 입에 복이 들었기 때문에 말을 많이 하는 직업을 가지면 이 사람은 완전 대박이고, 입을 많이 놀리고, 그 다음에 또 자꾸 내가 강조를 하는 이유가 이 사람 그거밖에 먹을 게 없어. 먹고 살게. 본인 목소리로. 그렇지. 승부를 봐야지, 자기 인생을. 그러니까 이 사람은 올해 대박 중에 대박이라니까. 무조건 대박이야, 내가 볼 땐. 그러면 말씀해주신 조상 합의라든지 주변 사람들의 도움이라든지 그 톱니바퀴가 맞물리는 게 딱 올해라는 건가요? 진짜야. 하늘이 돕고 조상이 도우면 인간들도 날 도와. 그거는 삼박자니까. 그래서 이 사람 그 운이야, 올해. 알겠습니다. 일단 이분 좀 정체를 좀 공개를 해드릴게요. 그쵸. 누군지 알아야지 내가 더 얘기를 하지. 일단 굉장히 딱 그냥 맞추셨습니다. 이분 일단 직업이 가수고요. 그래. 네. 직업이 가수고, 이 최근에 미스터 트롯 2에 나오시는 안성훈 씨입니다. 그래요. 이 사람은 네. 여기에 복이 있어. 하관에요? 얼굴 하관에. 그리고 굉장히 좀 신기했던 게 목소리와 관련된 이 직업을 갖는 게 본인한테 딱 맞다고 하셨잖아요. 여기 이렇게 불러준 사주를 적어보니까 네. 이 사람은 그렇게 먹고 살아야 돼. 본인의 목소리로. 그러면 어떻게 보면은 지금 이 가수라는 직업이 본인한테 굉장히 맞는 직업이라는 건데. 천성이지. 딱 들어가는 직업이지. 알겠습니다. 이 영상을 보시는 분들 중에는 이 안성훈 씨를 좋아하는 팬분들이 있을 거예요. 그렇겠죠. 네. 근데 이 팬분들의 이 바람은 안성훈 씨가 이 미스터 트롯 2를 우승하는 걸 텐데 어떻게 좀 될까요? 올해 운수가? 올해 운으로 봤을 땐 무조건 1등이지요. 네. 그리고
저도 제 마음속에 제가도 1등이 되길 바라고 이분이 뭐 팬이고 아닌 걸 떠나서 이 사람이 이렇게 그리고 이 사람이 또 있어요. 내가 마지막 하나 또 놓친 게 있네. 무지하게 노력하고 성실해. 그렇기 때문에 그거를 빛을 봐야 되거든. 그러니까 저는 이 사람이 내가 이 사람 팬이다 아니다 이런 걸 떠나서 이 사람 자체를 봤을 때는 올해 대박이고 올해 1등 할 가능성이 굉장히 높아요. 1등이야 그냥. 1등? 그러면 뭐 남은 경연 이제 뭐 미스터트롯 정말 얼마 안 남았거든요. 그래서 1등을 할 수 있다고 이렇게 자신 있게 말씀을 주시니까 그 정도로 운이 아무도 못 꺾어. 그러면 이 미스터트롯이 끝난 이후에도 어떻게 보면 이렇게 승승장구할 수 있을지. 아이 그럼 완전히 자리 잡지 이제. 이 사람은 이제 고생 끝 행복 시작이야. 알겠습니다. 근데 저는 개인적으로 굉장히 신기한 게 딱 4주만 들였는데도 이 사람과 이제 알맞는 직업이라든지 그리고 올해 운수라든지 이런 게 나와서 이 보시는 분들도 좀 굉장히 신기하실 것 같아요. 그런 걸 맞춰야지. 그럼 뭘 맞춰? 뭐 먹고 살아 내가 그럼. 알겠습니다. 그러면 손님분들 오시는 경우에도 이렇게 생년월일이나 이렇게 딱 성별 이런 것만 갖고도 선생님께서 이제 이렇게 점사 보시는 게 가능한 거잖아요. 화장실에 있어도 나와 전화해보라고요. 알겠습니다, 선생님. 오늘 이렇게 안성훈 씨 점사 보셨는데 좀 어떠셨나요? 아니 정말로 이 사람이 성실하고 내가 놓친 부분은 성실하고 착하다는 걸 포인트를 내가 또 못 넣어줬는데 정말로 이 사람은 성실하고 착한 게 이제 빛을 보는 그런 사람입니다. 정말 미리 축하드리고 나는 축하드리고 성공하길 바라죠. 인생에서. 알겠습니다, 선생님. 오늘도 이렇게 좋은 말씀 감사합니다. 네, 감사합니다.